ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณรจุต๋นจุองค์ โดยความเคารพ เจริญสุข เจริญปอน สาธุชนญาติโยม พุทธบริษัทตี๋นจองห้องวัด จุหนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง และสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ ในเมตตาต้านเจ้าอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ตุ๊เจ้าหลวงวัดฝายหิน ผู้อำนวยการสถานีวิทยุคลื่น 104.50 ของวัดฝายหิน สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตตาป้อครูวัลลภ นามวงศ์พรหม ผู้อำนวยการสถานี ต้านเจ้าอาจ๋ารย์พระมหาประสิทธิ์ ผู้ควบคุมเทคนิคก๋านกระจายเสียง ส่งสัญญาณออกอากาศตางคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นตางสถานีวิทยุชุมชนต่างๆ และในเครือข่ายคลื่นวิทยุสีขาวเปื้อจาวประชา ในเมตตาของต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม และผู้อำนวยการสถานีทุกๆ สถานีในเครือข่าย พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้วกราบถวายก๋านต้อนฮับ และเจริญปอนต้อนฮับ ป้อแม่ครูบาอาจ๋ารย์พระสงฆ์องค์ข้าเจ้า ภิกษุสงฆ์องค์เณรจุต๋นจุองค์เน่อ ตี้ได้เข้ามาเป๋นก๋ำลังใจ๋ตางหน้าจอเฟซบุ๊กไลฟ์ ญาติโยมศรัทธา FC ตังหลาย ตี้ได้เข้ามาร่วมเป๋นก๋ำลังใจ๋ตางหน้าจอ ขอถวายก๋านต้อนฮับต้านเจ้าเน่อ ต้านพระครูวิโรจน์ชยาภรณ์ ป้อเลี้ยงตังละปูนเนาะ วันนี้ได้เข้ามาเป๋นก๋ำลังใจ๋ ขอกราบถวายก๋านต้อนฮับตวย และส่งก๋ำลังใจ๋หื้อเน่อ ตางปิตามารดา โยมเปิ้นบ่ค่อยสบาย ก็ขอหื้อกูณแก้วเจ้าตังสามปกห่ม หายวันหายคืน สุขภาพสมบูรณ์แข็งแรงตวย เจริญปอนเน่อ จ้างดำ จ้างผู้ฮับทำวัตถุมงคล เหรียญวัตถุมงคลต่างๆ เจริญปอนคุณโยมลักษณะเกตดี เจริญปอน โยมสนจันทร์ ซอนคำเนาะ ก่ำลังเข้ามาติดต๋ามตางหน้าจอเฟซบุ๊กไลฟ์ต๋อนนี้ ก็เบื้องต้นต้องขอประทานอภัย สูมาอภัย กับครูบาอาจ๋ารย์ กับญาติกับโยมเน่อ ทั้งตางเฟซบุ๊ก ทั้งตางสถานีวิทยุ ตั้งแต่เดือนยี่มาแล้ว ก็ตุ๊ลุงหายไป ระยะเวลาก็เมินนักแกเน่อ ประมาณ 2-3 อาทิตย์ละ ทั้งนี้และทั้งนั้นก็ด้วยสุขภาพบ่เอื้ออำนวย หลังจากตี้เดือนยี่แล้ว อากาศหรือว่าอุณหภูมิลดฮวบฮาบลง หนาวต๋อนนั้น พอหนาวปุ๊บ ไข้เมื่อยเข้ามา เมื่อยไข้มาปุ๊บ ปอเอาจากตี้เป๋นรองเจ้าคณะอำเภอ เปิ้นหื้อเป๋นจังหวัด หวัดเข้ามาแหม เจ็บคอ ไอ ณ เวลานี้ก็ยังเป๋นไอเลิฟ บ่ใจ้ไอเลิฟยูเน่อ ยังไออยู่ คันคอยุบยุบยิบยิบ ก็เลยงด ก๋านจัดรายก๋าน เปื้อบ่หื้อมันรำคาญเนาะ เตสน์ไป แต่วันนี้ก็ยังมีอยู่ ต้องขอออกตั๋วสุมาอภัยไว้ล่วงหน้าเน่อ เตสน์ไปอู้ไป ก็จะมีเสียงกระแอมกระไอไปพ่อง ตลอดจ๋นครูบาอาจ๋ารย์ก็ดี ญาติโยมก็ดี ตี้นิมนต์ไปเตสน์เตสนาธรรม หลังจากแล้วเดี๋ยวนี้ก็บ่ได้ฮับนิมนต์ หรือถ้าจ๋ำเป๋นจริงๆ ต้องไปก็โดบยา ก้าบ่านาวนี่เสี้ยงไปเป๋นสวนปุ้นละกะ ท่านพระครูวิโรจน์ บ่านาวนี่ ใส่ตึงอันบ่านาว น้ำผึ้ง เกือ สูตรมะนาว ดบเข้าไปจะได้ก็เหี่ยว ก็ดีขึ้น คนเฒ่าคนแก่เปิ้นบอกว่า ถ้ามันบ่หมดฤทธิ์มัน จะได้มันตึงบ่หายอี้หรอ ก็ถ้าจะแต๊ ยาได้ก็เหี่ยว ก้าชวนป๋วยปี่แป่กอ เสี้ยงไปเป๋นห้าขวด ก้าเสือดาวก็ได้ เสือดำก็ได้ ยาอม ยาสัปปะ ยังมีอยู่นะ ใส่ไป ต๋อนนี้ก็ดีขึ้น ก็เลยกึ๊ดฮอดกึ๊ดเติงหาป้อแม่ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ ก็เลยวันนี้มาจัดรายก๋าน หื้อกับญาติโยมตังหลายได้ฮับฟังตวย เนื่องจากวันนี้ตางคลื่นสีขาวเปิ้นก็ไลฟ์ตวย ก่อนอื่นก็ในนามของคณะกรรมการบริหารสถานีวิทยุคลื่น 96 เน่อ เมื่อวันตี้ 14 ตี้ผ่านมา เป๋นวันครบรอบก๋านก่อตั้งสถานีวิทยุคลื่น 96 ก็ได้มีกิจกรรมทำบุญสถานี ตอดผ้าป่าสามัคคี ตี้หอคำพญาเมืองรายตี้ตั้งของสถานี ก็ได้ฮับเมตต๋าจากครูบาอาจ๋ารย์นักจัดรายก๋านทุกๆ รายก๋าน และปี้น้องป้อออกแม่ออก FC แฟนรายก๋าน ก็ได้ไปร่วมงานร่วมก๋านกั๋นอย่างมากปวงหลวงหลาย ตุ๊ลุงก็ถือโอกาสได้แวบไปกำเดียวเน่อ เพราะว่าวันนั้นก็มีศาสนกิจตวย ก็แวบไปเอาปัจจัยไปฮอมเปิ้น เอาครัวไปฮอมเปิ้น แล้วก็บอกหื้อกับ ผอ. พระครูวรบ และคณะกรรมการ มีป้อกำนันเจริญตวยอยู่ตี้หั้น ก็เลยบ่ได้ปะได้ปบ FC แฟนรายก๋าน เบื้องต้นป้อครูผู้อำนวยการก็ฝากขอบคุณครูบาอาจ๋ารย์ ได้ปัจจัยอยู่แสนกว่าบาทเน่อ ถ้าจ๋ำบ่ผิด 103,000 กว่าบาท ก็ได้เอาไว้เป๋นทุนในก๋านบริหารสถานี ก๋านน้ำ ก๋าไฟ ก๋านเน็ต ก๋าอย่างต่างๆ เน่อ ขอบคุณกับทุกๆ ท่านตวย ก็กะเดี่ยวเฮาก้อยอู้ก้อยเอยกั๋นเนาะ ฟังธรรมเหียก่อน เจ้าภาพเจ้าศรัทธา พระธรรมเตสนา อันมีโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ ได้ปู๋จากั๋นเตสน์กั๋นธรรมจันตะฟองสมุทร มีตึงหมดตึงมวลกั๋น 16 ผูก ก่ำลังเตสน์ไปได้สามผูก หยุดไป วันนี้บ่าลังลืม บ่ถ้าว่าบ่าลังลืมกั๋นไปนักละ ลืมเรื่องราวกั๋นไปแล้วก้า ในเรื่องของจันตะฟองสมุทร วันนี้ก็มาฟังกั๋นต่อในผูกถ้วนตี้สี่เนาะ เรื่องของจันตะฟองสมุทรในผูกตี้สี่ เรื่องราวก็ยังอยู่ในช่วงของตี้สามาวดีได้ถูกป้อสั่งหื้อเสนาอำมาตย์นำปาใส่แปไหลน้ำ นะ ก่ำลังล่องลอยไป ต๋อนนี้จะต๋าชีวิตของสามาวดีจะเป๋นจาใด ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องจันตะฟองสมุทร ในผูกตี้สี่ เป๋นลำดับไปแล้ว กำเดียวต๊ายรายก๋าน ถ้ามีเวลาก็จะได้นำข่าวสารงานกิจก๋านของคณะสงฆ์และญาติโยมวัดวารามต่างๆ ตี้ฮับทราบมาแจ้งหื้อกับครูบาอาจ๋ารย์และญาติโยมได้ฮับฟังกั๋นเนาะ ต๋อนนี้ก็เจิญทุกท่านสดับฮับฟังจันตะฟองสมุทรเนาะ อย่างตี้ได้บอกไป เตสน์ไป หากมีเสียงกระแอมกระไอไปจาใด ก็ขอประทานอภัย สูมาอภัยล่วงหน้ากับป้อแม่ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ ศรัทธาญาติโยมไว้ก่อนเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัตถาวะโห นายโก พุทโธ อันว่าสัตถาสัพพัญญูพระพุทธเจ้า อันเป๋นเก๊าแก่โลกโลกา จักเตสนาเรื่องเก๊าปางเมื่อใด ปางเมื่อใดเตียวต้องในวัฏสงสารแก่ปริษัทตังหลาย มวลหมู่อันอยู่โรงธรรมว่า ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ มีศีลบ่ขาดเสียต๋น ปางเมื่อพระองค์ได้มาเกิดเอาก๋ำเนิดในต๊องแม่มารดา จื้อว่านางจันตะสามาวดี ถูกกรรมมาย่ำยี หื้อได้ตุ๊กข์ยากเมื่อเตวทัตผู้ใจ๋บาปอธรรม ได้ขับจามหื้อพญาสิริมิถิราช อันเป๋นต๊าวราชลือจา เอาพระตถาคตะไปไหลน้ำ ก็เพราะกรรมเก่ามาเตื่อมซ้ำตวยตัน หื้อได้ตกผ่านตุ๊กข์ยาก เพราะกรรมวิบากมันบ่เล็งหน้าคนใด สัปปุริสาตังหลาย มวลหมู่อันนั่งอยู่ฟังธรรม อันใคร่สุขนำบานไปหน้า หื้อได้เว้นกรรมบาปกล้าเสียต๋น เกิดเป๋นคนนึ่งจาติก็มาได้อันยากแต๊นักหนา ถ้าบ่มีบุญนานา จ้วยก๊ำก็จักบ่ล่วงล้ำมาเป๋นคน เพราะบุญกุศลอันล้ำเลิศ หื้อได้เกิดมาปบพระศาสนา กันบ่ฮู้จักวัดจักวาสักสิ่ง บ่ฮู้จักพระแก้วยิ่งสามประก๋าน ก็เต้าว่าบ่ปบบ่ปานยังพระศาสนาสักสิ่ง เหมือนสัตว์หน้าคนอันเตียวโลกลา คือว่าจ๊างม้างัวควาย มันบ่ฮู้จัก ก็มันบ่ฮู้จักขงขวาย เอาบุญสั่งสักสิ่ง มีแต่หาใส่ปากกิ๋นหญ้าและใบตอง บ่ฮู้จักกองบาปบุญคุณโต้ษ คนเกิดมาในโลกเต้าบริโภคแต่ตัณหา กันบ่ฮู้จักวัดวาและศาสนาสักสิ่ง มันก็เหมือนจ๊างม้ามิ่งงัวควาย จักสอนมันสักใดก็บ่ฮู้เรื่อง แล้วแต่คนจูงเจื้อกมันไป ฮู้แต่ว่าซ้ายขวาเต้าอั้น ฝูงคนเฮานั้นก็เหมือนกั๋น กั๋นอยู่ไปกุ้มมื้อกุ้มวันก็เต้าอั้น อันบุญกุศลนั้นบ่ได้เกิดขึ้นมาคนเดียว ถ้าคนเฮาบ่รีบเรียวประกอบ เกิดความรอบคอบขึ้นในใจ๋ เต้าอยู่กิ๋นไปหื้อเสี้ยงจาติ จื้อว่าเกิดมาประมาทบ่ได้สัง บางคนเกิดมาสร้างแต่บาป ใจ๋กระหยาบอธรรมวัดวาอาราม บ่ฮู้สักหยาดกั๋น ความตุ๊กข์ยากมีมา ก็หาว่าผีมาเป๋น มาเบียนมาค้ำแอ่ว ไปอ้อนวอนฮ่ำกับผี หื้อได้อยู่ดีกิ๋นดีไปไปนา แล้วฆ่าเป็ดไก่ไปบน บ่ฮู้ว่ากรรมของต๋น มาสายตอบลวดไปประกอบกับด้วยบาปกรรม ดังพระพุทธังเตเตสน์ว่าคนเกิดด้วยเหตุสี่ประก๋าน คือว่าตะโม ตะมะปะรา ยะโน เกิดมาเป๋นคนปางก่อนก็บ่หอนได้ทำบุญ บ่ได้ก้ำจุนสังสักสิ่ง ศีลห้าซ้ำยิ่งบ่มีกับต๋น เป๋นคนมืดมนใบ้บอด ต๋ายแล้วหากเกิดมาเป๋นคนแถมก็ซ้ำบ่แนม กึ๊ดฮู้ทำบาปกรรมอยู่ตังวัน ใจ๋บ่ผ่าน ฮู้รอดยังพระแก้วยอดสามประก๋าน ก็จักทำบุญหื้อตาน ตี้จักทำบุญหื้อตานก่อสร้าง ก็เหินห่างเข้าใจ๋กั๋น เป๋นคนตกผ่าน ตุ๊กข์ยาก อึบกั้นอยากอาหาร บ่มีหลักฐานมั่นแก่น เปื้อเยียะบ่แม่นต๋ามธรรม กระตำกรรมแต่น้อยเถิงใหญ่ จ๋นเฒ่าแก่วัยหัวขาวก็ยังสะหาว มักใหญ่บ่เอาใจ๋ใฝ่ตางดี อายุ 70-80 ปี๋ก็ยังมี โลภะโลภใหญ่บ่ได้สร้างบุญไว้ ปออัตตาเรียกว่ามืดมามืดไปบ่แจ้งสว่าง ข้อประก๋านตี้สองนั้นนา เกิดมาตุ๊กข์ยาก เสื้อผ้าขาดปุดหน้าปุดหลัง บ่มีเข้าของสังสักหยาด ฝูงปี้น้องญาติเอาอา บ่มีใผผ่อต๋าผ่อหน้า ตุ๊กข์ต่ำจ๊าหิวโหย มีแต่คนดูหมิ่น บ่มีใผหลิ่งน้อมมาคบหา ตุ๊กข์อนาถา บ่มีใผผ่อ ปายลูนนั้นหนอกลับเป๋นคนดี สมบัติมีมากกว้าง เป๋นเจ้ามาจ๊างสุขสันต์ มีแต่คนปากั๋นนบน้อบไปตางใด มีแต่คนฮักจอบเจื้อเจิญ บ่มีใผล่วงเกินประมาท ปี้น้องมากมวลมี เป๋นคนใจ๋ดีแผ่กว้าง บ่หนีห่างจากศีลธรรม สร้างบุญกรรมไว้มาก บ่ห่างจากศาสนา เรียกว่า ตะโมโชติปะระยาโน บ่โลภโลภมาก ตุ๊กข์ก่อนแล้วหากก็ดีลูน ทำบุญหนุนไว้ก่อนเก่า กั๋นแก่เฒ่ากับตั๋วกับใจ๋ สร้างกุศลไปเมื่อแก่เฒ่า อันนี้เล่าต้านเรียกว่ามืดมาแจ้งไปแลนา ปุถุชนะมวลหมู่อันมาอยู่ฟัง อดาฟัง อย่าได้เอากั๋นประมาท กันเฮากระตำบาปแต่หนหลัง หื้อติ หื้อคิดแก้ไขยัง ก๋านบาปอันร้ายหยาบตี้กระตำมา อย่าได้ละสาทำไปแถมเล่า หื้อรีบเข้าสู่ตางดี หื้อมีศีลธรรมกับต๋นไปใจ๊ใจ๋ ก๋านบาปใบ้มืดมนก็จักกลาย เป๋นเจริญโชติช่วง จื้อว่าบ่เสียจาติเกิดของต๋นจะแลนา ประก๋านตี้สามนั้นนา เกิดมาในโลกใต้ เกิดมาแล้วได้เป๋นดี มีแสงสีเรืองรุ่ง เข้าของมูลมั่งเหลือหลาย มิตรแก้วสหายแวดล้อม ฝูงหมู่ปี้น้องจมเจย มีแต่สุขสบายมวลมาก จักบากหน้าไปไหน มีแต่คนเลื่อมใสนบนอบ มีแต่คนฮู้อุ้มหอบนานา ฝูงอาวอาปู่ป้า ใผก็ว่าลูกหลานเขาตังมวล เป๋นคนรุ่งเรืองโชติช่วง ลวดประพฤติล่วงศีลธรรม บ่ฮู้จักกำอันหยาบจ๊า หื้อตี้อยู่ตังหน้าคอยโจร ลวดประมาทต๋นเก่า ทำกรรมบาปเศร้านานา อบายมุขขาบ่เว้น ใจ๋ตื่นเต้นโดยแม่ฮ้างนางสาว สมเปิงเป้าจอบสู่ เป๋นคนเจ้าจู้ไม้หลายยิ่ง เอามาแอบอิงบ่ไกล บ่ฮู้เบื่อหน่ายจากกามารมณ์ เป๋นคนโลดโผนเจ้าชู้ สนุกจอบสู่ตังวันตังสุราบาน บ่เว้นจอบตื่นเต้นเมามาย เจ๊าแลงงายบ่ไหว เซาะดื่มหื้อมื่นเมา เวียกก๋านบ่เอาใจ๋ใส่ เป๋นตางฉิบหายใหญ่ปายลูน บ่มีสังหนุนจ้วยกำ ดื่มแต่น้ำสุราบาน ความตุ๊กข์ผ่านจักมารอด จักม้วยมอดเข้าต่อโจร หอบ่เป๋นเฮือนแตกม้าง มีแต่คนกล่าวอ้างจ๋าควร กล่าวเนืองนั้นเรื่องฮ้าย มีแต่วุ่นวายหนี้สิน ตุ๊กข์เมาวินหลายร้อย บ่ ตุ๊กข์เมาวินหลายฮ้อง บ่เป๋นไห้ มีแต่ตุ๊กข์ยากไร้ประมา นักเลงสุรานี้เล่า จงหื้อได้ปัดเป่าหนีไก๋ อย่าได้ใส่ใจ๋จอบสู่ เอาตั๋วหลิ่งลู่หามัน ส่วนนักเลงก๋านพนัน นั้นเล่าจ้างเลี้ยง จ้างเสี้ยงของเก่าไปหลาย ฝูงงัวควายฮ้อนคอก ไร่นาแบ่งออกขึ้นขายห่อเฮือนได้ บ่ไหวขายไปจ้วยใจ๊ก๋านพนันหื้อประก๋าน เว้นจากจ้างปาหื้อตุ๊กข์ยากตี้ลูนก๋านคบคนพาล แถมเล่าจักปาหื้อกำเศร้าตวยต๋ามจื้อเสียงโด่งดังไปในตาง ตี้ชั่วมีแต่คนมั่วจ๋นจัง กรรมตังหลายฝูงนี้หื้อเอาตั๋ว หลีกลี้หนีไก๋จักปาหื้อฉิบหายตลอดจาติ ใผอย่าอาจอ้างโทษธรรม จักตกเปียะหำเมื่อลา จักเสียหน้าต๋าหน้าในเมืองคน กั๋นเอาต๋นต๋ายจากก็จักลา ก็จักหากตกอเวจี เรียกว่าโจติตมะปรายาโน เมื่อหนุ่มเจริญโชติช่วง แก่แล้วร่วงอับจน จุ่งปากั๋นติดหวนกึ๊ดเถิงตั๋วเก่า กั๋นเป๋นดังนี้เล่าหื้อรีบแก้ตั๋ว อย่าหื้อหมองมัวเมื่อซ้อย อย่าหื้อต่ำก้อยเมื่อยามลูนแลนา ส่วนข้อตี้สี่นั้นนา อย่าขาดฝูงนักปราชญ์ฝูงว่าผูกไว้เป๋นบทบาลี โชติ โชติปรายาโน คนเกิดมาลุ่มไตเกิดแล้วได้เป๋นดี มีก๋ายอินทรีย์ครบถ้วนตี๋นมือบ่หักด้วนก็นับว่ามีบุญ มีกุศลหนุนจ้วยก้ำหื้อป้อแม่สุขล้ำ กะกุณสูงก็หื้อสร้างความดี เตื่อมหนุนอย่าขาดหมั่นนาหมั่นนบไหว้กราบวันตายังศาสนาแก้วเจ้า อย่าทำกรรมบาปเศร้ากับต๋น ก้ำจูอุดหนุนคนตี้ตุ๊กข์ยาก มีเมตตาสัตว์บ่ขาดและคนพาล จักสุขสำราญไปบ่ขาด ดังภาษิตนักปราชญ์เก่าไว้ว่าดีหลี จักเป๋นคนดีรุ่งโรจน์ไปตลอดแต่เก๊า เถิงปายบ่ฮู้เหือดหาย สุขไปตลอดต๋าย ต๋ายเกิดเกิดก็เตี้ยงได้สวัสดี มีแต่ความสุขี บ่ตุ๊กข์ยาก บ่อึบกั้นอยากอันใด กั๋นปัญญาใสแก่กล้า ก็จักแผ่นาสู่เนรปานจะแลนา ตะมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา สัพพัญญู พระพุทธเจ้าอันเป๋นเก๊าเหง้าแก่โลกโลกาจักวรรณนา จารอดยังนางแก้วยอดสามาวดีว่า ภิกขะเว ดูราภิกขุตังหลาย อันมีศีลใสสะอาด ส่วนว่านางน้อยนาฏสามา อันแปรลอยอยู่มา อันแปรลอยอยู่ก๋างกงกาน้ำใหญ่ ตุ๊กข์โศกไหม้หมองพาน บ่หันใผสักผู้อันมาจูจ้วยก้ำหื้อล่วงล้ำตุ๊กข์พาน บ่มีญาณสะเปาเล่มใหญ่ อันจักล่องใต้ขึ้นเหนือ บ่มีเฮือป้อก๊า อันไปหน้าไปมา นางก็มีเวทนาใจ๋ใจ๋ ร้องร่ำไห้เววนอยู่บนแปก๋างน้ำ ก๋างต้าตั้งกงกา นางก็มาไห้ไห้จ๋าจ๋ากับลูก ปอทันถูกน้อยใจ๋ น้ำต๋าไหลบ่ขาดนาว่า โอยหนอ ลูกหลา มาปฏิสนธิ หวังจักเป๋นคนเอาก๋ำเนิด หวังจักได้เกิดเป๋นคน สามารถทะลนลำบาก เสวยตุ๊กข์ยากนักหนา ว่าราตังสองแม่ลูกจักทันถูกเถิงต๋าย ก๋างน้ำต๋ายกว้างใหญ่ คงจักได้เป๋นอาหารป๋า ฝูงมัจฉาจักเข้ จักเกี้ยวกิ๋นเป๋นอาหาร นางก็มาจ๋าจ๋าร่ำไห้ กับลูกหน่อไท้ในครรภ์ก็มีหั้นแลนา อัฏฐกาเล ในกาละนั้นนา ยังมีนางเจื้องจั๊นเตวดา จื้อว่าเมขลา อันฮักษา อันฮักษาน้ำใหญ่สมุทรไขว้กงกา อันเป๋นมารดาโพธิสัตว์เจ้า อันอยู่เฝ้าในครรภ์แต่ปางหลังมาหลายจาติ นางเมขลาก็หากเล็งหันพระทรงทัณฑ์หน่อน้อย อันข้าคอยอยู่ในต๊องมารดา นางก็มาฮักษา แผ่เผื่อแผ่บ่หื้อแปได้ขวมก๋างฟอง บ่หื้อเป๋นอันตรายแก่สองแม่ลูกอันถูกน้ำไหลถี่ไป นางเมขลาก็ตวยไปฮักษาอยู่ไก๋ หื้อสองแก่นไท้สวัสดี ส่วนน้ำนาก็ตี๋แป๊ไหลไปยะยอง ไหลล่องไปบ่ยั้ง จ๋นล่วงล้ำได้ 15 วัน อันนางแก่นจันทร์ร่ำไห้ลิร่ำถ้อยวาจ๋า เสียงนั้นนาเกิดก้องไปเถิงต๊องบาดาล พญาวิรุฬหะต๋นใจ๋หาญนาคราช เต้ายินประหลาดในใจ๋ ว่าเสียงสังมาร่ำไรร้องไห้ คนเต๊าไท้จิ่งขึ้น ต๋นเต๊าไท้จิ่งขึ้นมาดู หันนางบุญจูหมานแก่ นั่งอยู่ในแปไหลน้ำ เต๊าก็ซ้ำเล็งหัน ยังกุมารหนอดน้อย อันข้าคอยอยู่ในครรภ์ มีสมปานแก่กล้า จักผาบปืนฟ้าจุมปู เต๊าอินดูบ่แล้ว จิ่งเนรมิตเกาะทรายแก้ว หื้อพลักจอดก๋างคืน กั๋นเถิงใก้รุ่ง พญาพระอาทิตย์ปุ้งแสงสาย ส่วนเกาะทรายอันพญานาค เนรมิตหื้อแล้วก็หายไป แป้ก็ปาเอาสองสายใจ๋แม่ลูก ไหลไปแถมใจ๋ใจ๋กั๋น แสงตะวันตกต่ำไต้มืดจ๋นต๋า ก็มาเนรมิตแถมเล่า กั๋นแจ้งรุ่งเจ๊าก็หายไป เป๋นนิรันดร์ไปใจ๋ใจ๋ ตลอดได้ 15 วันก็มีวันนั้นแลนา นิฏฐิตัง ขีญา สังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนาเรื่อง จันตะฟองสมุทรผูกถ้วนสี่ ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา จันตะฟองสมุทร ลำดับลำดามาเถิงยังผูกถ้วนตี้สี่ ต๋อนตี้ 1 ก็ป๋งวางไว้เต้าอี้ก่อนเนาะ ติดต๋ามฟังกั๋นไปเน่อ ธรรมมีตึงหมดกั๋น 16 ผูก ก่ำลังได้สามผูกป๋าย เกือบจะสี่ผูกละ ก็ขอบคุณแถมกำเน่อ ขอบคุณอนุโมทนาบุญกับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ เป๋นเจ้าภาพปู๋จาพระธรรมเตสนากั๋นนี้ ปัจจัยก็บำรุงกั๋นน้ำกับไฟ กับอินเทอร์เน็ต แล้วก็บุญกุศลเปิ้นก็น้อมอุทิศหื้อปิต๋ามารดา ป้อแม่ ป้ออุ๊ย แม่หม่อน ญาติวงศา ป้อเกิดแม่เกิด เจ้ากรรมนายเวร เจ้าบุญนายบุญ ก็ขอบคุณอนุโมทนาบุญตวยเน่อ วันนี้ก็ โอ้ หลวงหลาย ขออนุโมทนาขอบคุณญาติธรรม FC ตี้บ่ละบ่ลืมกั๋นเน่อ วันนี้มีโยมสุพรรณี เจริญปอนเน่อ คุณโยมพิสมัย ศรีเทพธำรง แล้วก็มีใผแหม เจริญปอน โยมแม่สุปราณี รูมา โยมทองคำ โยมแม่ทองคำ ทิวงศ์คำ โยมอังคณา น้องเจี๊ยบ โยมพิทยาจารย์ มัคคนายก ปู่จารย์จื้อดัง ปี้หนานอินสม เตปิน ขอบคุณเน่อ เป๋นห่วงเป๋นหำ ติดต๋ามสอบถามข่าวสารตลอด ขอบคุณกับปี้หนานตวย เจริญปอนโยมปี้หนานสุนทร วงศ์ปัน เจริญปอน ถวายการต้อนรับต้านเจ้าเน่อ ต้านพระครูวิมลรัตนวัฒน์ ต้านมหาพรหมวิมลวัฒน์ วัดพวกจ๊าง ถวายการต้อนรับต้านรองเจ้าคณะอำเภอเมืองละปูน ต้านพระครูสิริวชิโรภาส เข้ามาเป๋นก๋ำลังใจ๋ เจริญปอนคุณโยมสลินทิพย์ บุญเลิศ เจริญปอนโยมพิรุณ ภักดี เจริญปอนแม่ปั๋น มีงาน เจริญปอนปี้อ้ายปฏิวัติ ยาสมุทร เจริญปอนน้าน้องคนเดิม เข้ามากั๋นหลวงหลาย ขอบพระคุณทุกท่านเน่อ ติดต๋ามเป๋นก๋ำลังใจ๋ในวันนี้ ก็ขออนุโมทนาขอบคุณกับเจ้ามูลศรัทธาเน่อ ตี้ได้ร่วมโมทนาบุญกับตางวัดวังสิงห์คำ ตุ๊ลุงบ่ได้ประกาศเมิน ญาติโยมก็บ่ละบ่ลืม ได้ฮ้อยได้ฮอมตวย กราบขอบพระคุณในเมตตาบารมีธรรม ต้านเจ้า ต้านพระครูธีระสุตพจน์ ด็อกเตอร์ ต้านเจ้าคณะตำบลสุเตพ เขต 2 ต้านเจ้าอาวาสวัดผาลาด สกิทาคามี ตำบลสุเตพ ได้เมตตา เป๋นเจ้าภาพ นาคตัน คันโทย หรือก๊ำยัน กุฏิสงฆ์ มาประดับกุฏิสงฆ์ของวัดวังสิงห์คำสองตั๋ว เป๋นจ๋ำนวนปัจจัย 15,000 บาท ตั๋วละ 7,500 ขอบคุณอนุโมทนาบุญตวย สำหรับนาคตันตี้ญาติโยมได้ร่วมกั๋นก็มี โยมปี้หนันจรัญ ปิยะจันทร์ ปี้หนันล่าดอยซิวเนาะ เป๋นเจ้าภาพนึ่งตั๋ว แล้วก็มีโยมแม่ละออ ปิยะจันทร์ ดอยซิว เช่นเดียวกั๋น เป๋นเจ้าภาพนึ่งตั๋ว ต้านพระอาจารย์ชัยวิทย์ ธรรมรโต รองเจ้าอาวาสวัดตาตุ้ม พร้อมกั๋นด้วยคณะศิษยานุศิษย์ ได้มาร่วมเป๋นเจ้าภาพ โดยมีของต้านอาจารย์นึ่งตั๋ว แล้วก็มีคุณโยมนางสาวชาณชุกร มฤคทานนท์ นึ่งตั๋ว คุณโยมมั่นก๊อกฟองจากประเทศไต้หวัน โยมใยแก้ว สุตะวงศ์ นึ่งตั๋ว อันนี้เป๋นสะพานบุญสายบุญของตางต้านเจ้าอาจารย์ ต้านอาจารย์ชัยวิทย์ วัดตาตุ้ม เปิ้นนำปัจจัยมาถวายเป๋นตี้เรียบร้อย ขอบคุณอนุโมทนาบุญกับโยมนิพนธ์ พรหมศรี อู่เดือนบริการ ข้างวัดบ้านต้า ใก้ๆ วัดวังสิงห์คำนี่ก็ร่วมนึ่งตั๋ว แม่ครูเหรียญทอง จันที ก็ร่วมเป๋นเจ้าภาพนึ่งตั๋ว อาจารย์ศรีพร ณ วงศา นึ่งตั๋ว นางสาวพิมพ์ชนก เจียงสิทธิโชค นึ่งตั๋ว ต้านปัญญาจารย์ วิจิตรธีรธรรม หัวหน้าฝ่ายป้องกั๋นและบรรเทาสาธารณภัย เทศบาลตำบลป่าแดด นึ่งตั๋ว ป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ เป๋นเจ้าภาพสองตั๋ว คุณโยมชาตรี เชื้อมโนชาญ เลขานุการต้านนายก อบจ. นึ่งตั๋ว แม่สุวรส ใจโต แม่ยอดเรือน ช่างขาย แม่จันทร์วัน โชคตาเรือน นึ่งตั๋ว อันนี้ขอบคุณอนุโมทนาบุญตวย แล้วก็มีคุณโยมจักรนรินทร์ ร่วมเป๋นเจ้าภาพนึ่งตั๋ว โยมณัฐพจน์ ลืมไป โยมณัฐพจน์ จักรนรินทร์ สารภี นึ่งตั๋ว ขอบคุณอนุโมทนาบุญตวย นอกจากนั้นขอบคุณกับโยมป้อเลี้ยงทองใบ เปรมประชาเน่อ วันนั้นปะโยมป้อตี้วัดศรีโขง ป้อไปร่วมบุญกุศลฉลองก๋าตั้ง ก็ได้ฝากร่วมทำบุญมาอยู่ 4,000 บาท ก็ขอบคุณอนุโมทนาบุญตวย แต่ว่าก็ขอบคุณกับโยมแม่อำไพ กองราช แม่คือดอยสะเก็ด ก็มาร่วมเป๋นเจ้าภาพหงส์คำประดับบนหลังคานึ่งตั๋ว แล้วก็สมทบนาคกตัน รวมเป๋นปัจจัย 2,500 บาท ขอบคุณโยมแม่จันเป็ง คำมาเมืองเน่อ โยมแม่จันเป็ง คำมาเมือง ร่วมทำบุญ 500 บาท แล้วก็มีโยมยงยุทธ ดอกพร้าว โยมยงยุทธ ดอกพร้าว ร่วมทำบุญ 500 บาท โยมแม่จันเรือง โยมจันเรือง ปิยะจันทร์ ดอยซิว ร่วมทำบุญ 300 บาท ขอบคุณอนุโมทนาบุญกับทุกๆ ท่านตวย ขอบคุณโยมแม่นงเยาว์ บุญช่วย อันนี้เป๋นเจ้าภาพหงส์นึ่งตั๋ว แล้วก็มีโยมแม่เขื่อนแก้ว ศรีทิวงศ์ เป๋นเจ้าภาพหงส์สองตั๋ว เป๋นเงินอยู่ 4,000 บาท ขอบคุณอนุโมทนาบุญตวย อันนี้เป๋นรายนามเจ้ามูลศรัทธาตี้ร่วมเป๋นเจ้าภาพ และก็ขอบคุณกับตางป้ออาจ๋ารย์บุญมา แม่ตูนแก้ว ต้าน ผอ. ถนอม คุณครูจิตรา ทาคำแปง แล้วก็ลูกหลานทุกท่านทุกคนตวย ได้มีกุศลและจิตเจตนาเป๋นเจ้าภาพห้องกุฏิสงฆ์ ห้องทั้งหมด เถิงห้องนอน ห้องน้ำ คือเป๋นเจ้าภาพทั้งห้อง จ๋ำนวน 270,000 บาท 270,000 บาท แล้วก็ล่าสุดเป๋นเจ้าภาพเสาไม้สัก เสามหาโจคมหาชัย เสาไม้สักต้นใหญ่ต้นหลวง แถมนึ่งต้น วันนี้จะได้ยกตั้งละ ปกเสา เป๋นเสาซุ้มบันได แถมนึ่งต้น 30,000 บาทถ้วน ขอบคุณอนุโมทนาบุญเน่อ กับป้ออาจ๋ารย์บุญมา แม่ตูนแก้ว และลูกหลานกู้คู่กู้คนตวย ก็เปิ้นอุทิศบุญกุศลหื้อปิตามารดา ป้ออุ๊ยแม่หม่อน ญาติวงศาคณาญาติ ผู้เถิงแก่กรรมไป อุทิศกุศลไว้ไปหน้า ตลอดจ๋นป้อเกิดแม่เกิดเจ้ากรรมนายเวร ก็ขอบคุณ วันตี้ 11 มกรา เปิ้นจะทำบุญรวดตานปัจจัยทั้งหมด ขอบคุณอนุโมทนาบุญตวย ขอบคุณกับโยมปี้อ้ายแสวง โยมปี้แสงล่า ปงราชปก โยมปี้อ้ายแสวง โยมปี้แสงล่า ปงราชปก นี่ก็ร่วมเป๋นเจ้าภาพ เสาไม้สักมหามงคลหนึ่งต้น บริจาค และก็ร่วมสมทบในการก่อสร้างกุฏิ เป๋นจ๋ำนวนปัจจัยทั้งหมด 50,000 บาทถ้วน ขอบคุณอนุโมทนาบุญตวยเน่อ อันนี้หลายวันบ่ได้มาขอบคุณ หลายวันบ่ได้มาอู้มาจ๋า ญาติโยมศรัทธาก็ว่า โอ้ ฮอมไปเนี่ยดักปิ้ง ตุ๊ลุงเอาไปหวดแล้วไงนะ บ่ต้องกั๋วเน่อ ไม่ต้องกั๋วสูญหิน สูญดิน สูญทราย อย่างตี้ได้บอก ทุกบาททุกสตางค์ ดำเนินการต๋ามวัตถุประสงค์ของญาติโยมทุกท่าน ตุ๊ลุงเพียงแต่เป๋นสะพานบุญ ผู้นำบุญบอกบุญ ศรัทธาญาติโยมฮอมมาก็จดเอาลายหมายเอาจื้อ ตกหล่นไปตุ๊ลุงก็ต้องรับผิดชอบ หายไปบ้านก็ต้องซ่อมหื้อเปิ้น เพราะฉะนั้นบ่ต้องกั๋ว แล้วก็ตุ๊ลุงกล้าเอาเกียรติเอาศักดิ์ศรีคุณงามความดี ตี้สร้างสมบารมี 30-40 ปี๋มานี้ ตรวจสอบได้ตลอดเวลา ในเรื่องก๋านเงินก๋านทองเน่อ ศรัทธาญาติโยมไว้ใจ๋ห่วง หายห่วงได้ จดเอาลายหมายเอาจื้อหื้อหมด ก็ขอบคุณตวย แล้วก็มีข่าวฝากประชาสัมพันธ์มาเน่อ เปิ้นฝากข่าวมาบ่ได้ประกาศหื้อเปิ้น ก็ขอเจิญร่วมงานทำบุญสมโภชพระประธาน แล้วก็ทำบุญอายุของต้านเจ้าพระครูปลัดธีนวัฒน์ ญาณสิทธิวาที ตลอดจ๋นพิธีฉลองอารามในโอกาสครบรอบ 729 ปี๋ วัดยางกวง วัดยางกวง ตำบลหายา อำเภอเมือง จังหวัดเชียงใหม่เน่อ เข้าใจ๋ว่าคงจะมีงานวันตี้ 7 ตี้ 8 เปิ้นนิมนต์ตุ๊ลุงไปวันตี้ 7 เวลา 7 โมงมะแลง ก็เจริญปอนประชาสัมพันธ์ข่าวสารงานบุญนี้ หื้อกับทุกท่านได้ฮับทราบโดยทั่วกั๋นเน่อ ตี้วัดยางกวงของต้านครูบาฟุก หรือว่าต้านพระครูปลัดธีนวัฒน์ ญาณสิทธิวาที ก็จะมีงานวันเกิดของต้านเจ้าตวย แล้วก็สมโภชวัดตวยเน่อ วันตี้ 7 ตี้ 8 มกราคมปู้นเน่อ เดือน ปี๋หน้า แหมเดือนป๋าย แล้วก็ต่อไปก็เจิญร่วมงานประชุมเพลิงศพ ต้านพระครูสมุสุธิวา กิตติสัมปันโน ต้านพระครูสมุสุธิวา กิตติสัมปันโน อายุ 54 ปี๋ พรรษา 25 อดีตเจ้าอาวาสวัดเมืองสาดหลวง ตำบลหนองหอย อำเภอเมือง จังหวัดเจียงใหม่เน่อ ซึ่งจะมีพิธีประชุมเพลิงศพในวันตี้ 21 ธันวาคม 2568 เปิ้นมีพิธีทำบุญไปตั้งแต่วันตี้ 18 19 20 21 ตี้ 18 เปิ้นก็จะได้อาราธนาสรีระร่างสังขารต้านเจ้าขึ้นสู่บนผาสาทนกหัสดีลิงค์ แล้วก็วันตี้ 21 ก็นิมนต์พระเจ้าพระสงฆ์โปรดเมตตารับไตรยตาน เสร็จก็เวลาประมาณ 15 นาฬิกา ประชุมเพลิงเน่อ ตี้วัดเมืองสาดหลวง ตำบลหนองหอย อำเภอเมือง จังหวัดเจียงใหม่ ขอเจิญร่วมงานพระราชทานเพลิงศพ ช่วงนี้ออกแล้งแห้งไข่มาก็จะเป๋นงานปอยหลวง งานศพ ปอยหลวง ปอยล้อ งานพระราชทานเพลิงศพต้านพระครูธีรธรรมประกาศ หรือต้านเจ้าอาจ๋ารย์นิพนธ์ ธรรมธีโร อดีตเจ้าอาวาสวัดปราสาท หรือว่าวัดปราสาท ตำบลศรีภูมิ ข้างวัดพระสิงห์หลวงหั้นนะ เปิ้นจะมีพิธีพระราชทานเพลิงศพในวันอาทิตย์ตี้ 11 มกราคม 2568 69 วันอาทิตย์ตี้ 11 มกราคม 2569 ปี๋หน้าเน่อ เจิญไปร่วมกั๋น เจิญร่วมงานบำเพ็ญกุศลพระ ระราชทานเพลิงศพต้านพระครูโอภาสปัญญาพิมล พระครูโอภาสปัญญาพิมล หรือพระอาจารย์สายัณ อดีตเจ้าอาวาสวัดอรุณโชติการาม หรือว่าวัดหิมอ่อน เจิญจวนทุกท่านเน่อไปร่วมกั๋น ตำบลดอนอ่อนใต้ อำเภอสันก๋ำแปง เปิ้นนิมนต์ตุ๊ลุงไปโปรดเมตต๋าเตสน์เตสนาธรรมวันตี้ 13 ส่วนก๋ำหนดพระราชทานเพลิงนั้น มันมีก๋ำหนดก๋านมาเนาะ ก็คงจะอยู่ในช่วงนั้นน่ะ ประมาณ 15 16 นี่ ก็เจริญปอนได้ไปร่วมกั๋น เชิญร่วมงานพระราชทานเพลิงศพของพระเดชพระคุณหลวงป้อเดชคุณพระพุทธบาทพิทักษ์ ท่านพระมหาชวลิต จารุวัณโณ เปรียญธรรม 4 ประโยค อดีตรองเจ้าคณะจังหวัดละปูน อดีตเจ้าอาวาสวัดพระพุทธบาทตากผ้าพระอารามหลวงจังหวัดละปูนเน่อ ณ เมรุชั่วคราว ในวันตี้ 25 มกราคม 2569 เป๋นวันพระราชทานเพลิงศพ เจิญทุกท่านได้ไปร่วมงานโดยทั่วกั๋นเน่อ แล้วก็งานแหมอันนึ่งก็คืองานฉลองก๋านก่อตั้งวัดเทพนิมิตรแม่ข่าน้อย ตลอดจ๋นงานทำบุญอายุวัฒนมงคล 56 ปี๋ 34 พรรษา ตุ๊เจ้าหลวงรูปแรกของวัดเทพนิมิตร เลขานุการเจ้าคณะตำบลป่าแดดตวย เทพนิมิตรแม่ข่าน้อย ตำบลป่าแดดเน่อ เจิญทุกท่านได้ไปร่วมกั๋น เปิ้นจะมีพิธีทำบุญในวันตี้ 9 มกรานี้ แห่ก๋าตั้งวัด ก๋าตั้งตุ๊หลวงองค์แรกเข้าสู่วัด แล้วก็วันตี้ 11 จะมีพิธีสืบโหราจะต๋าหลวง ก็เจริญปอนเจิญได้ไปร่วมกั๋นเน่อ ก็เดี๋ยวอันอื่นๆ ก็จะได้ประชาสัมพันธ์ในวันต่อไปเนาะ เวลาล่วงเลยละ วันนี้ก็อู้จ๋ากับญาติโยมศรัทธา เอา เปิดหน้าไมค์เหียสักหน้อย สักสายสองสาย เผื่อญาติธรรม ญาติโยมตางบ้านตางจอง ใค่อู้ ใค่เอ่ย ใค่จ๋า ก็โทรศัพท์เข้ามาได้เน่อ 0817836540 ก็เดี๋ยวจะลืมเบอร์โทรศัพท์ 0817836540 เดี๋ยวเปิดก่อนเน่อ ตะกี้ชาร์จแบตลืมเปิดนะ 0817836540 ก่ำลังเปิดเน่อ ตะกี้ชาร์จดี บอกหื้อเปิ้นแล้วบ่มีใผโทรดักปิ้งนะ เปิดเข้ามาเรียบร้อย ใผจะอู้ตวยตุ๊ลุง ทดเวลาสักเล็กน้อย โทรศัพท์เข้ามาได้ ฟังอยู่ตางใดพ่อง แจ้งข่าวสารเข้ามา รายงานตั๋วเข้ามาได้เน่อ ตางบ้าน ต๋อนนี้ตางเฟซก็ โอ้ หลวงหลาย เต็ม เจริญปอน ครับผม หวัดดีครับผม แฟนพันธุ์แท้ สาธุครับ แฟนพันธุ์แท้ เขี้ยวแต๊ บ่ใจ้เขี้ยวป๋อม ใผจะอู้ตวยแหมเข้ามา มีไหมเอ่ย เจริญปอน สาธุเจ้า จากตางใด อ๋อ หนองก้นครุ สาธุนะแม่เน่อ อนุโมทนา แม่จันเพ็ญ หนองก้นครุ เอา สายต่อไป เจริญปอน เอ้า เจ้า ว่าใดเจ้า เอา อู้เลย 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 บ่ต้องอัน ใผก่อ ได้ยินละ ได้ยินละ ฮะ ท่านไปจ่ายเรียบร้อยละ ออกแตนไปเรียบร้อย ฮอมไปเรียบร้อยหมดแล้วเน่อ สาธุ อ๋อ ฮอมโฮง 300 สาธุ สาธุเน่อ ศรีนวลรันจวนยะ โอ้ โอเค อ้าว เจริญปอน สายต่อไป วันนี้กึ๊ดเติงหากั๋นหลายตะลม เจ้า จากตังใด ร่องหัวดำก่า ร่องหัวแดงเจ้า นึกว่าลุงหัวดำอีก ร่องหัวแดง สาธุนะแม่เนอะ สาธุเจ้า อนุโมทนา สาธุ จากร่องหัวแดง ตางหน้าจอก็หลายเนอะ ก็เดี๋ยวหน้าจอเดี๋ยวตุ๊ลุงก็ไปตักเนาะ ท่านปัญญาจารย์วิจิตร ธีรธรรม แม่นวลสิริ หินเขียวเนาะ ไปแหมอะ ก่ำลังเข้ามากั๋นจะหลาย ตุ๊ลุงกั๋วมันหลุดนะ เวลาเฮาไปกดผ่อมันจั่งไหล คนเฒ่าเนาะ มันจะเหมือนละอ่อน ก็ได้หลุดอะ เซาะหาปะปะ เดี๋ยวจะยกยอดไปตอบมาลูเนอะ ตางเฟซ เอาอีกสักหนึ่งสาย ตางบ้าน ปี้น้องตาง 96 ตวยเนอะ 96 ยามบ่ายฟังตุ๊ลุง วันนี้ก็ขอขอบคุณทุกท่านตวยตี้บ่ละบ่ลืม ติดต่อติดต๋ามกั๋นมาโดยตลอด ต๋อนนี้ใผจะให้จะฮอม ตะกี้นี้มีแม่ศรีนวล รัญจวน ร่วมทำบุญสร้างกุฏิสงฆ์โฮงหลวง 300 บาท สาธุอนุโมทนาเนอะ ใผจะฮับเป๋นเจ้าภาพอันใดก็แจ้งเข้ามาได้เนอะ ป้อออกแม่ออกศรัทธา จ้วยกั๋นคนละไม้คนละมือ ตุ๊เจ้าว่าพยายามจะเร่งหื้อมันเสร็จ จะได้ปวยหลวงในปี๋เนี่ย ปี๋ 69 นี่นะ จะได้อยู่หื้อมันแล้ว เปิ้นว่าฝนบ่ตก บ่ฮู้เฮือนใผฮู้ อันนี้บ่ได้หมายถึงเป๋นหนี้เป๋นสินเปิ้นเนอะ คือถ้าฝนตกมาเนี่ยเมี้ย พรมเพริมเปียกหมด หื้อมันแล้วจะได้ขึ้นอยู่ จะได้สบายใจ๋ จะได้โล่งใจ๋ ใผจะให้จะฮอม ในส่วนของนาคกตัน กำยัน หรือกำไทยเพาะคันโทย ค้างแหม 11 ตั๋วเนอะ ในจ๋ำนวน 28 ตั๋ว ต๋อนนี้มีเจ้าภาพมาแล้ว 17 ตั๋ว ค้างแหม 11 ตั๋ว ตั๋วละ 7,500 บาท จารึกจื้อของต้านติดตี้นาคกตันเป๋นอนุสรณ์ตวย แหม 11 ตั๋ว 11 รอเจ้าภาพ ใผจะร่วมก็แจ้งเข้ามาได้เนอะ ทุกเวลาตี้เบอร์โทรศัพท์นี้ เอาละเนาะ ล่วงเลยเวลามานักแก่ละ ก็เดี๋ยวจะไปเบียดเวลาของสถานีเปิ้น วันนี้ดีใจ๋ได้มาปบมาปะ ถึงแม้จะกระแอมกระไอเสียงยังบ่เข้าตี้เตื้อ ครูบาอาจ๋ารย์ก็มาเป๋นก๋ำลังใจ๋นัก ญาติโยมก็ติดต๋ามกั๋นหลวงหลาย ก็ขอขอบคุณอนุโมทนาบุญกับทุกๆ ท่านตวย วันนี้เวลาหมด หมดเวลาแล้ว ขอนำรายการจากครูบาอาจ๋ารย์ญาติโยมศรัทธานาบุญไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไป ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน้อ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะ